무뚝뚝한 호라비와 수줍은 과부의 보리밭 사이길. 졸졸 흐르는 시냇물 소리가 겨우내 얼었던 땅을 녹이며 흐르고 산허리에는 어느새 연분홍 진달래가 수줍게 고개를 내미는 따스한 봄날이 찾아왔습니다. 공기 중에는 촉촉한 흙내음과 함께 파릇하게 돋아난 풀들의 향기가 섞여 있어 코끝을 부드럽게 간지럽히곤 했지요. 이 작고 평화로운 마을 변두리 산자락 밑에는 덕수라는 사내가 홀로 살고 있었습니다. 덕수는 아내를 먼저 저 세상으로 떠나보낸 지 벌써 5해가 지났지만 여전히 성실하고 묵묵하게 자신의 자리를 지키며 하루하루를 살아가고 있었어요. 그의 얼굴에는 모진 세월의 흔적이 깊게 패여 있었으나 그 눈매만큼은 정직하고 선한 기운이 가득 담겨 있었습니다. 덕수는 워낙 입수가 무겁고 무뚝뚝하여 마을 사람들과도 그리 많은 말을 섞지 않았지만 그의 근면함과 정직함만큼은 온 마을이 다 알고 있었지요. 덕수가 일구는 밭으로 가려면 반드시 길게 뻗은 청보리밭 사이길을 지나야만 했습니다. 봄바람이 살랑거릴 때마다 초록빛 보리 물결이 일렁이며 장관을 이루는 그 길은 덕수가 고된 일상 속에서 가장 좋아하는 장소이기도 했어요. 보리밭 너머에는 이 마을에서 손끝 맵시가 좋기로 소문난 순이가 살고 있었습니다. 순이 또한 젊은 나이에 서방을 잃고 홀로 눈먼 시어머니를 모시며 살아가는 고단한 처지였지만 얼굴에는 항상 은은한 미소를 머금고 다녔지요. 그녀는 솜씨가 워낙 좋아 봄이면 산으로 들러다니며 연한 쑥을 뜯어 떡을 빚고는 했습니다. 어느 화창한 아침에 덕수는 평소와 다름없이 지게를 지고 청보리밭 사이길을 걸어가고 있었습니다. 저 멀리서 하얀 수건을 머리에 쓴 순이가 나물 바구니를 옆구리에 끼고 걸어오는 모습이 보였지요. 덕수는 갑자기 가슴이 쿵쾅거리는 것을 느꼈습니다. 평소 무뚝뚝하기로 소문난 사내였지만 순이만 보면 왠지 모르게 손발이 어색해지고 시선을 어디에 두어야 할지 몰라 당황하곤 했어요. 순이 역시 덕수가 멀리서 걸어오는 것을 발견하고는 얼굴이 발그레하게 달아올랐습니다. 두 사람은 좁은 보리밭 사이길에서 마주치게 되었고 덕수는 길을 터주기 위해 보리밭 가장자리로 비켜섰습니다. 들릴 가시나 봅니다. 덕수가 아주 작은 목소리로 인사를 건넸습니다. 평소에는 말 한마디 없던 사내가 먼저 인사를 건네자 순이는 깜짝 놀라 고개를 깊게 숙였지요. 네. 덕수 씨도 일찍 나오셨네요. 순이의 목소리는 봄바람에 흔들리는 은방울 꽃소리처럼 맑고 고왔습니다. 덕수는 그 소리에 가슴이 툭 하고 떨어지는 기분이 들었지만 짐짓 아무렇지 않은 척 헛기침을 하며 앞질러 걸어갔어요. 순이는 멀어지는 덕수의 넓은 등을 물끄러미 바라보며 가슴 한구석이 간질거리는 것을 느꼈습니다. 덕수의 밭은 순이가 가꾸는 텃밭 바로 옆에 붙어 있었습니다. 사실 덕수는 며칠 전부터 순이네 텃밭의 돌담이 조금씩 무너져 내리고 있는 것을 눈여겨보고 있었지요. 혼자 사는 여인의 몸으로 무거운 돌을 옮겨 담을 싸는 것이 얼마나 힘들지 잘 알고 있었기에 덕수는 자신의 일이 끝나면 몰래 도와주기로 마음먹었습니다. 해가 서산으로 뉘엿뉘엿 넘어갈 무렵 덕수는 자신의 밭일을 서둘러 마치고 순이네 텃밭으로 향했어요. 순이는 이미 시어머니의 저녁 수발을 위해 집으로 돌아간 뒤였고 밭에는 고요한 정적만이 흐르고 있었습니다. 덕수는 팔소매를 걷어붙이고 무너진 돌담 주변을 정리하기 시작했습니다. 주변에 흩어진 튼튼한 돌들을 골라내고 흙을 다지며 정성스럽게 돌을 쌓아 올렸지요. 비록 말은 없지만 그의 손길은 누구보다 따뜻하고 세심했습니다. 이마에 땀방울이 송골송골 맺히고 숨이 턱 끝까지 차올랐지만 덕수는 멈추지 않았어요. 무너진 돌담이 다시 견고하게 서가는 모습을 보며 덕수는 왠지 모를 뿌듯함을 느꼈습니다.
그는 돌담을 다 쌓고 나서 행여나 순이가 눈치챌까봐 서둘러 자리를 떠났습니다. 다음 날 아침에 순이는 나무를 심기 위해 텃밭으로 나왔다가 깜짝 놀라고 말았습니다. 어제까지만 해도 흉물스럽게 무너져 있던 돌담이 마치 처음부터 그랬던 것처럼 반듯하고 튼튼하게 고쳐져 있었기 때문이지요. 순이는 단번에 이것이 누구의 소행인지 짐작할 수 있었습니다. 어제 길에서 마주쳤던 덕수의 커다랗고 거친 손마디가 떠올랐어요. 순이는 고쳐진 돌담을 어루만지며 가슴 한편이 뭉클해지는 것을 느꼈습니다. 아무런 대가도 바라지 않고 묵묵히 도움을 준 그 사내의 진심이 차가웠던 돌덩이를 타고 따스하게 전해지는 것만 같았지요. 순이는 그날 오후에 집으로 돌아와 깨끗하게 씻은 쑥을 절구에 찢기 시작했습니다. 향긋한 쑥 냄새가 온 집안에 진동했고 순이는 정성껏 반죽을 빚어 쑥떡을 만들었지요. 갓 쪄낸 쑥떡은 김이 모락모락 나며 먹음직스러운 빛깔을 띠었습니다. 순이는 떡이 식기 전에 보자기에 정성스럽게 싸서 청보리밭 사이길로 향했어요. 그녀는 덕수가 일을 마치고 돌아오는 길목인 돌담 위에 쑥떡 꾸러미를 살며시 올려두었습니다. 혹여나 누가 볼까봐 주변을 살피며 조심스럽게 행동하는 그녀의 모습은 마치 첫사랑을 시작한 소녀처럼 수줍어 보였지요. 덕수는 고된 일과를 마치고 어둑해진 보리밭길을 걸어오고 있었습니다. 하루 종일 괭이질을 하느라 어깨는 무겁고 배는 출출했지만 기분만큼은 나쁘지 않았어요. 그러다 자신이 어제 고쳐놓았던 돌담 위에 놓인 낯선 보자기 꾸러미를 발견했습니다. 덕수는 의아한 표정으로 조심스럽게 보자기를 풀어보았지요. 그 안에는 아직 온기가 남아있는 향긋한 쑥떡이 소복하게 담겨 있었습니다. 덕수는 그것이 순이가 감사의 표시로 두고 간 것임을 바로 알 수 있었어요. 그는 떡 하나를 집어 입에 넣었습니다. 쫄깃한 식감과 함께 입안 가득 퍼지는 진한 쑥 향기가 덕수의 고단함을 한순간에 씻어내주는 것 같았습니다. 참으로 달고 맛나구나. 덕수는 혼잣말을 내뱉으며 허허로운 웃음을 지었습니다. 평생 남에게 무언가를 받아본 적이 별로 없던 그에게 이 소박한 쑥떡은 세상 그 어떤 진미보다도 귀하게 느껴졌지요. 덕수는 쑥떡이 담겨있던 보자기를 소중하게 접어 품 안 깊숙이 넣었습니다. 그리고는 길가에 피어있던 진달래, 꽃가지 하나를 꺾어 떡이 놓여있던 자리에 대신 두었지요. 꽃 한 송이 제대로 건넬 줄 모르는 투박한 사내였지만 그것이 그가 할 수 있는 최선의 표현이었습니다. 밤하늘에 은은한 달빛이 차오르고 청보리밭은 은빛 물결로 변해 일렁이고 있었습니다. 덕수는 집으로 돌아가는 내내 품 안에 든 보자기의 온기를 느끼며 발걸음을 옮겼어요. 혼자 사는 집은 언제나 썰렁하고 적막했지만 오늘만큼은 마음 한구석에 작은 화로를 들여놓은 듯 훈훈했습니다. 그는 방에 누워서도 순이의 맑은 목소리와 수줍게 웃던 옆모습이 자꾸만 떠올라 쉽사리 잠을 이룰 수 없었지요. 순이 역시 방 안에서 달빛을 받으며 덕수가 남기고 간 진달래 꽃가지를 가만히 바라보고 있었습니다. 투박하게 꺾인 꽃가지였지만 그 속에 담긴 사내의 수줍은 배려가 느껴져 순이의 입가에는 자꾸만 미소가 번졌어요. 평생 고생만 하며 살았고 이제는 설렘 같은 감정은 자신과는 상관없는 일이라 여겼는데 가슴속에 잠들어 있던 꽃씨 하나가 싹을 틔우는 것 같았습니다. 다음 날부터 두 사람 사이에는 묘한 기류가 흐르기 시작했습니다. 여전히 마주치면 고개만 살짝 숙이고 지나가는 서먹한 관계였지만 서로의 눈빛에는 이전과는 다른 따스함이 서려 있었지요. 덕수는 순이의 밭일을 조금이라도 덜어주기 위해 새벽같이 일어나 물기를 정비해주거나 텃밭 주변의 자풀을 미리 뽑아두곤 했습니다. 순이는 그런 덕수를 위해 매일같이
다른 종류의 떡이나 정성껏 달인 대추차를 돌담 위에 올려두었지요. 누가 먼저 말한 것도 아니었지만 두 사람만의 소중한 소통 창구가 된 그 돌담은 매일같이 맛있는 음식과 예쁜 꽃들로 채워졌습니다. 마을 사람들은 그저 두 사람이 여전히 조용하게 각자의 삶을 살아간다고 생각했지만 보리밭 사이길만큼은 두 사람의 수줍은 연정을 모두 지켜보고 있었지요. 덕수는 이제 아침마다 보리밭으로 나가는 시간이 기다려졌고 순이 또한 돌담 위에 무엇이 놓여 있을지 설레는 마음으로 텃밭을 찾았습니다. 그러던 어느 날 마을에 갑작스럽게 거센 비바람이 몰아치기 시작했습니다. 봄비치고는 꽤나 기세가 강하여 여기저기서 나무가 꺾이고 개울물이 불어나는 소리가 들려왔지요. 덕수는 자신의 집 지붕을 점검하다가 문득 순인의 오두막이 걱정되었습니다. 순인의 집은 워낙 낡아서 이런 폭우를 견디기 힘들 것 같았기 때문입니다. 덕수는 주저없이 멍석을 머리에 쓰고 거센 빗줄기를 뚫고 순인의 집으로 향했습니다. 순인의 집 마당은 이미 빗물이 고여 흥건했고 지붕 한쪽에서는 물이 뚝뚝 떨어지고 있었습니다. 순이는 겁에 질린 표정으로 시어머니를 부둥켜 안고 방구석에 앉아 있었지요. 그때 밖에서 누군가 문을 두드리는 소리가 들렸습니다. 계십니까? 저 덕수입니다. 빗소리를 뚫고 들려오는 듬직한 목소리에 순이는 서둘러 문을 열었습니다. 문 앞에는 온몸이 젖은 채 숨을 헐떡이는 덕수가 서 있었어요. 지붕이 새는 것 같아 보러 왔습니다. 덕수는 짧게 말하고는 바로 마당으로 나가 가마니와 짚을 챙겨 지붕 위로 올라갔습니다. 비바람이 거세어 몸을 가누기도 힘들었지만 덕수는 아랑곳하지 않고 구멍난 곳을 메우고 덧대기 시작했습니다. 방 안에서 그 모습을 지켜보던 순이는 가슴이 저릿해졌지요. 아무런 연고도 없는 자신들을 위해 이 비바람 속을 달려와 준 사내의 진심이 너무도 고맙고 미안했습니다. 한참을 사투버린 끝에 드디어 비가 새는 곳이 모두 막혔습니다. 덕수는 지붕에서 내려와 빗물을 닦아내며 헛기침을 했습니다. 이제 괜찮을 겁니다. 무슨 일이 있으면 소리를 지르세요. 제가 옆에서 듣고 있겠습니다. 덕수는 마루 끝에 앉아 비가 잦아들기를 기다렸습니다. 순이는 서둘러 마른 수건을 가져다 주며 덕수의 젖은 옷을 보며 안절부절 못했지요. 어머나, 이 일을 어째요? 온몸이 다 젖으셨네요. 순이의 걱정 어린 말투에 덕수는 쑥스러운 듯 고개를 돌렸습니다. 비바람은 밤새도록 그치지 않았고 덕수는 혹여나 지붕이 다시 무너질까봐 뜬 눈으로 밤을 지새우며 순이네 집 마루를 지켰습니다. 순이는 방 안에서 그런 덕수의 뒷모습을 바라보며 생전 처음 느껴보는 든든함을 경험했습니다. 거친 비바람 속에서도 저 넓은 등만 있으면 세상을 다 얻은 것 같은 평온함이 찾아왔지요. 두 사람 사이에는 아무런 대화가 오가지 않았지만 빗소리를 배경 삼아 서로의 존재를 깊이 느끼고 있었습니다. 다음 날 아침 거짓말처럼 비가 그치고 맑은 해가 떴습니다. 덕수는 비가 그친 것을 확인하고는 인사를 남기고 서둘러 자신의 집으로 향했습니다. 밤새 찬 비를 맞은 탓에 몸이 으슬으슬 떨렸지만 마음만은 그 어느 때보다 가벼웠지요. 순이는 멀어지는 덕수의 뒷모습을 보며 이제는 더 이상 자신의 마음을 숨길 수 없음을 깨달았습니다. 그저 멀리서 바라만 보던 수줍은 감정이 이제는 단단한 확신으로 변해 있었던 것입니다. 순이는 그날 이후 덕수를 위해 더욱 정성을 들여 음식을 준비했습니다. 단순한 감사의 표시를 넘어 자신의 진심을 담아보냈지요. 덕수 또한 순이의 마음을 느꼈는지 돌담 위에 놓인 음식들을 하나도 남김없이 비우고는 그 보자기 안에 산에서 직접 캔 산삼이나 귀한 약초들을 넣어두기도 했습니다. 두 사람의 소리 없는 연애는 청보리밭이
점점 더 짙은 초록으로 변해가는 만큼 깊어만 갔습니다. 하지만 이들의 조용한 사랑에도 작은 시련이 찾아오기 시작했습니다. 마을의 입방아를 좋아하는 최가부가 두 사람의 심상치 않은 기류를 눈치챈 것이었지요. 최가부는 우연히 돌담 위를 서성이는 순이의 모습을 보게 되었고 곧이어 덕수가 그 자리에 꽃을 두는 장면까지 목격하고 말았습니다. 마을에는 삽시간에 덕수와 순이가 눈이 맞았다는 소문이 퍼지기 시작했고 보수적인 마을 분위기 속에서 두 사람의 처지는 곤란해질 수밖에 없었습니다. 순이는 마을 여인들의 따가운 시선에 고개를 들 수 없었습니다. 홀로 시어머니를 모시는 과부가 사내와 정을 통한다는 소문은 치명적이었지요. 순이는 덕수에게 해가 될까 두려워 한동안 청보리밭길로 나가지 못했습니다. 덕수 또한 소문을 전해 듣고는 가슴이 답답해졌습니다. 자신은 상관없었지만 연약한 순이가 겪을 고통을 생각하니 잠이 오지 않았지요. 돌담 위에는 한동안 쑥떡도 진달래 꽃가지도 놓이지 않았고 정적만이 감돌았습니다. 청보리밭의 보리는 어느덧 무성하게 자라 허리춤까지 올라왔습니다. 바람이 불면 파도처럼 일렁이는 보리밭을 보며 덕수는 깊은 한숨을 내쉬었습니다. 길에서 마주쳐도 이제 순이는 차마 눈을 맞추지 못하고 고개를 돌려 지나쳐버렸습니다. 두 사람 사이의 거리는 그 어느 때보다 멀어 보였지만 서로를 향한 간절함은 보리 뿌리처럼 땅속 깊이 엉겨붙어 있었습니다. 덕수는 텅 빈 돌담을 바라보며 결심한 듯 입술을 굳게 깨물었습니다. 보리밭 너머로 불어오는 바람은 여전히 향긋했지만 두 사람의 마음에는 시린 비가 내리고 있었습니다. 덕수는 품 안에서 며칠 전 순이가 남기고 간 보자기를 꺼내어 매만졌습니다. 그 보자기에는 순이가 직접 수놓은 듯한 작은 꽃잎 모양이 새겨져 있었지요. 덕수는 그 꽃잎을 한참 동안 바라보다가 무거운 발걸음을 옮겨 순이네 집 쪽으로 향했습니다. 마을 사람들의 시선보다 더 중요한 것이 무엇인지 그는 이미 알고 있었기 때문입니다. 마을 사람들의 수군거림은 봄바람을 타고 번지는 꽃가루처럼 끈질기고 따가웠습니다. 우물가에 모인 안악들은 빨랫방망이를 두드리며 순이와 덕수의 이야기를 안주 삼아 입을 놀렸지요. 특히 소문의 근원지인 최가부는 목소리를 높이며 없는 말까지 지어내어 사람들의 호기심을 자극했습니다. 순이는 그 소문이 두려워 며칠째 집 밖으로 발걸음을 떼지 못하고 있었어요. 평소 같으면 파릇한 나무를 뜯으러 산으로 들러 다녔을 그녀였지만 지금은 마당 한구석에서 애꿎은 장독만 닦으며 한숨을 내쉬었습니다. 눈먼 시어머니는 며느리의 깊은 한숨소리를 용케도 알아차리고는 지팡이를 짚으며 곁으로 다가왔지요. 순이야, 내 마음속에 찬바람이 부는구나. 세상 사람들 말이야 흐르는 물과 같아서 시간이 지나면 다 씻겨 내려가는 법이란다. 시어머니의 따뜻한 위로에 순이는 참았던 눈물을 왈칵 쏟아내고 말았습니다. 어머님, 제가 부덕하여 괜한 소문을 만들었습니다. 덕수 씨에게까지 폐를 끼치게 되어 마음이 너무 무거워요. 순이는 소매로 눈물을 닦으며 말했지요. 그녀에게 덕수는 고마운 사람이자 삶의 작은 빛이었기에 자신 때문에 그가 곤란을 겪는 것이 무엇보다 괴로웠습니다. 한편 덕수는 겉으로는 평소와 다름없이 묵묵히 밭일을 이어갔습니다. 하지만 그의 가슴 한구석은 시커멓게 타들어가고 있었지요. 청보리밭 사이길을 지날 때마다 비어있는 돌담 위를 보며 덕수는 가슴이 저릿했습니다. 쑥떡의 온기가 머물던 자리에는 이제 마른 낙엽만이 굴러다니고 있었어요. 그는 자신이 너무 경솔했던 것은 아닌지 자책하며 괭이질에 힘을 주었습니다. 그러던 중 마을 어귀에서 최가부와 마주치게 되었지요. 최가부는 얄궂은 미소를 지으며 덕수에게 다가왔습니다. 요즘 보리밭 돌담에 꽃을 두는 재미가 쏠쏠하다면서요.
과부 마음 흔들어 놓는 재주가 보통이 아니셔. 쇳가부의 비아냥거리는 말투에 덕수는 걸음을 멈추고 그녀를 빤히 바라보았습니다. 평소 같으면 허허 웃고 넘겼을 그였지만 이번만큼은 눈빛이 예사롭지 않았지요. 남의 말하기 좋아하는 입술은 언젠가 독이 되어 돌아오는 법입니다. 다시는 그런 소리 입 밖으로 내지 마십시오. 덕수의 낮고 단호한 목소리에 쇳가부는 흠칫 놀라 뒷걸음질을 쳤습니다. 덕수는 차가운 기운을 내뿜으며 그대로 자리를 떠났어요. 덕수는 그날 오후에 산으로 향했습니다. 순인의 집 지붕을 고칠 때 보았던 낡은 기둥과 석가래가 내내 마음에 걸렸기 때문이지요. 그는 튼튼한 참나무를 골라 베어내고 껍질을 정성스럽게 벗겨냈습니다. 마을 사람들이 뭐라고 하든 그는 자신의 마음이 시키는 대로 행동하기로 결심했습니다. 숨어서 마음을 나누는 것이 죄도 아니건만 소문에 휘둘려 소중한 인연을 놓치고 싶지 않았던 것이지요. 덕수는 나무를 지게에 짊어지고 내려오며 순이의 얼굴을 떠올렸습니다. 해가 뉘엿뉘엿 저물어갈 무렵 덕수는 지게를 지고 순인의 집 마당으로 들어섰습니다. 갑작스러운 방문에 순이는 당황하여 어쩔 줄을 몰라 했지요. 덕수 씨, 소문이 흉흉한데 여기까지 어찌 오셨습니까? 순이가 걱정스러운 목소리로 물었습니다. 덕수는 무거운 지게를 내려놓으며 이마에 땀을 닦았어요. 소문 따위가 무서워 할 일을 안 할 수는 없지요. 지붕 아래 기둥이 위태로워 보여 가져왔습니다. 덕수의 무뚝뚝하지만 진심 어린 말에 순이는 코끝이 찡해졌습니다. 덕수는 마당에 자리를 잡고 앉아 가져온 나무를 다듬기 시작했습니다. 대패질 소리가 마당 가득 울려 퍼졌고 나무 향기가 은은하게 퍼져나갔지요. 순이는 그런 덕수를 위해 시원한 냉수 한 사발을 가져다 주었습니다. 두 사람 사이에는 긴 말이 필요하지 않았어요. 덕수의 투박한 손놀림과 순이의 조심스러운 배려가 섞여 마당에는 묘한 평온함이 감돌았습니다. 덕수는 기둥을 덧대어 고정하고 흔들리는 문짝까지 꼼꼼하게 살폈습니다. 일이 끝날 때쯤 밤 공기가 제법 차가워졌습니다. 덕수는 짐을 챙겨 일어서며 품 안에서 작은 주머니 하나를 꺼내 순이에게 건넸지요. 산에서 캔 산삼입니다. 어머님 기력이 쇠하신 듯하니 다려드리세요. 순이는 거절하려 했지만 덕수의 완강한 눈빛에 결국 주머니를 받았습니다. 고맙습니다. 정말 고맙습니다. 순이의 진심 어린 인사에 덕수는 수줍게 고개를 끄덕이며 대문을 나섰습니다. 어둠 속으로 사라지는 그의 뒷모습을 보며 순이는 가슴속에 단단한 용기가 생기는 것을 느꼈어요. 다음 날 아침 순이는 다시 머리 수건을 질끈 동여매고 밖으로 나섰습니다. 더 이상 사람들의 눈을 피해 숨어 지내지 않기로 마음먹은 것이지요. 그녀는 우물가로 가서 당당하게 물을 길었습니다. 쇳가부가 다시 시비를 걸어왔지만 순이는 눈을 똑바로 뜨고 대답했습니다. 쇳가부님, 없는 사실을 지어내어 남의 명예를 더럽히는 것은 죄를 짓는 일입니다. 부끄러운 줄 아세요. 평소 조용하기만 하던 순이의 일침에 주변 안악들은 깜짝 놀라 서로 눈치만 살폈지요. 순이는 물동이를 이고 청보리밭 사이길로 향했습니다. 보리는 어느새 부쩍 자라 바람이 불 때마다 사각사각 소리를 내며 춤을 추고 있었어요. 그녀는 돌담 위에 정성껏 준비한 인절미 꾸러미를 올려두었습니다. 그 옆에는 산에서 꺾어온 산수유 꽃가지를 곁들였지요. 비록 거창한 것은 아니었지만 순이의 마음이 가득 담긴 선물이었어요. 그녀는 돌담을 어루만지며 덕수가 흘린 땀방울을 기억했습니다. 덕수 또한 순이의 변화를 눈치챘습니다. 돌담 위에 다시 놓이기 시작한 음식들을 보며 그는 안도의 미소를 지었지요. 두 사람은 이제 마을 사람들의 시선에 굴하지 않고 자신들만의 방식으로 연정을 쌓아갔습니다.
덕수는 밭일을 하다 힘들 때면 순이가 남겨준 음식을 먹으며 기운을 차렸고, 순이는 덕수가 고쳐준 튼튼한 지붕 아래서 편안하게 잠을 청했습니다. 보리밭은 두 사람의 사랑을 축복하듯 더욱 푸르게 빛나고 있었습니다. 어느 장날 덕수는 장터에 나갔다가 예쁜 비단 댕기를 파는 상점 앞에 멈춰 섰습니다. 그는 평소 순이가 머리에 두르고 다니던 낡은 수건이 생각났지요. 덕수는 큰맘 먹고 은은한 하늘빛이 도는 비단 댕기 하나를 샀습니다. 그것을 품에 안고 돌아오는 길에 덕수의 심장은 청년처럼 두근거렸습니다. 누군가에게 선물을 준다는 것이 이토록 설레는 일임을 덕수는 아주 오랜만에 느껴보았어요. 마을에는 또 다른 소문이 돌기 시작했습니다. 덕수가 순이네 집일을 도맡아 해준다는 이야기가 퍼지면서 사람들의 시선이 조금씩 변하기 시작했지요. 단순히 눈이 맞았다는 비아냥보다는 홀로 사는 두 사람이 서로 의지하며 살아가는 모습이 대견하다는 여론이 생겨난 것입니다. 특히 마을의 최고 어른인 박노인이 한마디를 거들면서 분위기는 급반전되었습니다. 저렇게 성실한 사내와 착한 여인이 서로 돕고 사는 것이 무슨 흉이냐. 오히려 장려할 일이지. 박노인의 말 한마디에 쇳가부도 더는 함부로 입을 열지 못했습니다. 덕수는 박노인의 지지를 전해 듣고 깊은 감사를 느꼈습니다. 그는 이제 좀 더 당당하게 순이에게 다가갈 수 있겠다는 희망을 보았지요. 어느 달 밝은 밤 덕수는 순이를 보리밭 사이길로 불렀습니다. 두 사람은 은빛으로 빛나는 보리 물결 사이에 서서 서로를 마주 보았습니다. 밤바람이 시원하게 불어와 두 사람의 옷깃을 스치고 지나갔지요. 덕수는 떨리는 손으로 품 안에서 선물을 꺼내 순이에게 건넸습니다. 순이 씨. 장터에 갔다가 순이 씨 생각이 나서 샀습니다. 덕수의 투박한 고백에 순이는 눈시울이 붉어졌습니다. 달빛 아래서 반짝이는 비단 댕기보다 그것을 건네는 덕수의 진심이 더 빛나 보였기 때문이지요. 어쩜 이리 고운 것을. 잘 간직하겠습니다. 순이는 머리띠를 소중하게 손에 쥐었습니다. 두 사람 사이에는 잠시 고요함이 흘렀지만 그 정적은 결코 어색하지 않았어요. 서로의 숨소리만으로도 충분히 위로받고 소통하는 시간이었습니다. 하지만 인생은 늘 평탄하지만은 않았습니다. 순이네 집 시어머니의 병세가 갑자기 악화되는 불행이 닥쳤지요. 시어머니는 갑자기 고열에 시달리며 정신을 잃었고 마을 의원도 손을 쓸 수 없을 만큼 위중한 상태가 되었습니다. 순이는 밤새 시어머니의 곁을 지키며 눈물로 밤을 지새웠습니다. 소식을 들은 덕수는 사방으로 뛰어다니며 명약을 구하러 다녔지요. 그는 이웃 마을 넘어 험한 산속에 사는 용한 약초꾼을 찾아가기로 결심했습니다. 밤은 깊어가고 비바람이 다시 몰아치기 시작했습니다. 덕수는 횃불 하나에 의지한 채 험한 산길을 올랐습니다. 바위 틈에 미끄러지고 가시덤불의 살점이 패어나갔지만 덕수는 멈추지 않았습니다. 순이의 슬픔을 덜어줄 수만 있다면 자신의 고통쯤은 아무것도 아니라고 생각했지요. 그의 머릿속에는 오직 시어머니를 살려야 한다는 생각과 울고 있을 순이의 얼굴뿐이었습니다. 덕수는 거친 숨을 몰아쉬며 산 정상 부근의 오두막을 향해 기어 올랐습니다. 그 시각 순이는 시어머니의 손을 꼭 잡고 간절히 기도하고 있었습니다. 밖에서는 거센 빗소리가 들려왔고 순이는 덕수가 걱정되어 잠시도 마음을 놓을 수 없었지요. 자신들을 위해 목숨을 걸고 산을 타는 그 사내에 무모할 정도의 진심이 순이의 가슴을 아프게 했습니다. 순이는 시어머니의 얼굴을 닦아주며 속삭였습니다. 어머니, 덕수 씨가 오고 있어요. 조금만 더 버텨주세요. 순이의 목소리는 떨리고 있었지만 눈빛만큼은 어느 때보다 단단했습니다. 보리밭은 폭풍 우 속에서도 서로의 뿌리를 굳게 움켜쥐고 견뎌내고 있었습니다.
마치 덕수와 순이가 겪고 있는 시련을 이겨내려는 듯이 말이지요. 덕수는 드디어 약초꾼을 만나 귀한 약재를 손에 넣었습니다. 그는 지체하지 않고 다시 산을 내려오기 시작했습니다. 내려가는 길은 올라올 때보다 훨씬 더 위험했지만 덕수는 두려움보다는 설렘이 컸습니다. 이 약을 먹고 시어머니가 일어나면 순이가 다시 웃을 수 있을 것이라는 희망 때문이었어요. 덕수가 순이네 집 마당에 도착했을 때는 이미 새벽이 밝아오고 있었습니다. 온몸이 진흙투성이가 된 덕수를 보며 순이는 그만 자리에 주저앉아 통곡하고 말았습니다. 어쩌자고 이 위험한 길을 가셨습니까? 순이의 울음 섞인 말에 덕수는 희미하게 웃으며 약재를 건넸습니다. 어서 다리세요. 늦지 않았습니다. 덕수의 헌신적인 노력으로 시어머니는 고비를 넘기고 조금씩 차도를 보이기 시작했습니다. 마을 사람들은 덕수의 지극정성에 모두 감복하여 칭찬을 아끼지 않았습니다. 시어머니의 병환이 나아지면서 두 사람의 관계는 더욱 공고해졌습니다. 이제 마을 사람들은 두 사람을 보며 응원을 보냈고 쇳가부조차 자신의 잘못을 뉘우치고 순이에게 사과했지요. 평화로운 일상이 다시 찾아왔고 청보리밭은 이제 황금빛으로 물들 준비를 하고 있었습니다. 하지만 그들의 앞날에는 아직 넘어야 할 큰 산이 하나 더 남아 있었습니다. 그것은 다름 아닌 덕수의 집안 문제였지요. 덕수에게는 오랫동안 연락이 끊겼던 남동생이 있었는데 그가 갑자기 마을에 나타나면서 새로운 갈등이 시작되었습니다. 남동생은 형의 재산을 가로채기 위해 순이와의 관계를 트집 잡으며 회방을 놓기 시작했습니다. 덕수는 동생의 악의적인 행동에 큰 충격을 받았지만 순이를 지키기 위해 결연히 맞섰습니다. 순이 또한 덕수의 곁을 지키며 그가 흔들리지 않도록 힘이 되어 주었지요. 두 사람의 사랑은 외부의 압박에 더욱 단단해졌고 이제 그 누구도 갈라놓을 수 없는 견고한 성이 되었습니다. 보리밭 사이로 불어오는 바람은 여전히 향긋했고 두 사람의 앞날은 그 보리처럼 풍요롭고 따뜻할 것만 같았습니다. 어느덧 봄 기운이 완연해지고 청보리밭의 보리들은 하루가 다르게 키를 높이며 세상을 온통 초록빛으로 물들였습니다. 바람이 한번 지나갈 때마다 보리들은 서로의 몸을 부딪히며 사각거리는 노래를 불렀고 그 소리는 마치 덕수와 순이의 마음을 대변하는 듯 평화로웠지요. 하지만 평화로운 마을에 불청객이 찾아오면서 두 사람의 소박한 행복에는 다시금 어두운 그림자가 드리우기 시작했습니다. 다름 아닌 덕수의 친동생인 만복이 10여 년 만에 불쑥 마을에 나타난 것이었어요. 만복은 젊은 시절 노름에 빠져 집안 살림을 거덜내고 도망치듯 마을을 떠났던 인물로 마을 사람들 사이에서도 평판이 아주 좋지 않았습니다. 만복은 형인 덕수가 혼자 살며 제법 너른 밭과 번듯한 집을 일구어 놓았다는 소식을 듣고는 욕심이 생겨 돌아온 것이었지요. 그는 마을 어귀에서부터 형의 소문을 캐묻고 다니다가 덕수와 순이의 관계를 알게 되었습니다. 교활한 만복은 이것을 빌미 삼아 형의 재산을 가로챌 궁리를 하기 시작했어요. 그는 대낮부터 술에 취해 순이네 집 앞을 서성거리며 행패를 부리기 시작했습니다. 이보시오. 우리 형님이 호랍이라고 만만하게 보고 꼬드기는 게요. 과부 주제에 염치도 없지. 만복의 거친 목소리가 담장을 넘어 마당까지 울려 퍼졌지요. 순이는 방 안에서 시어머니의 손을 꼭 잡은 채 몸을 떨었습니다. 덕수 덕분에 겨우 평안을 되찾았던 마음이 다시금 난도질당하는 기분이었지요. 눈먼 시어머니는 며느리의 떨리는 손을 어루만지며 안타까워했습니다. 순이야, 저런 고약한 인간의 말에 귀 기울이지 마라. 내 마음이 깨끗하면 그만인 것을. 하지만 순이는 자신 때문에 다시 덕수가 마을 사람들의 구설에 오를까봐 그것이 더 걱정스러웠습니다.
만복의 행패는 날이 갈수록 심해졌고 그는 급기야 마을 광장에서 덕수를 붙잡고 큰 소리를 쳤지요. 형님, 저 여우 같은 과부한테 홀려서 집안 재산을 다 넘겨줄 셈이요. 죽은 형수님 보기에 부끄럽지도 않소. 만복의 아나무인 격인 태도에 덕수의 얼굴은 싸늘하게 식어갔습니다. 평소 화를 내지 않는 덕수였지만 소중한 순이를 모욕하는 동생의 말에는 참을 수가 없었지요. 덕수는 만복의 멱살을 잡으려다 간신히 참으며 낮게 의졸였습니다. 만복아, 내가 무슨 염치로 이곳에 나타나 이런 소리를 하느냐. 당장 이 마을을 떠나지 않으면 내 손에 죽을 줄 알아라. 덕수의 서슬 퍼런 눈빛에 만복은 멈칫했지만 이내 비열한 웃음을 지으며 물러났어요. 만복의 행패는 멈추지 않았고 그는 마을 사람들을 선동하여 순이를 마을에서 쫓아내야 한다고 주장했습니다. 소문에 민감한 몇몇 안악들은 다시금 최가부를 중심으로 순이를 따돌리기 시작했지요. 순이는 다시 예전처럼 집 밖으로 나오지 못했고 덕수 또한 동생의 감시 때문에 순이네 집 근처로 가기가 조심스러워졌습니다. 두 사람 사이를 이어주던 돌담 위에는 다시금 적막이 찾아왔고 청보리밭 사이길은 주인을 잃은 듯 쓸쓸해 보였습니다. 덕수는 밤마다 보리밭에 앉아 달빛을 보며 깊은 한숨을 내쉬었지요. 덕수는 이 상황을 해결하기 위해 마을 어른인 박노인을 찾아갔습니다. 박노인은 덕수의 성품을 누구보다 잘 알고 있었기에 그의 고민을 묵묵히 들어주었지요. 덕수야, 사람의 마음은 보리밭과 같아서 비바람이 불어야 뿌리가 더 깊게 박히는 법이다. 내 진심이 곧으면 결국 하늘이 도와줄 것이야. 박노인의 위로에 덕수는 힘을 얻었습니다. 그는 동생 만복이 탐내는 것이 결국 자신의 재산임을 알고 결단을 내리기로 했지요. 덕수는 마을 사람들을 모두 모아놓고 공식적인 자리에서 자신의 뜻을 밝히기로 마음먹었습니다. 어느 볕 좋은 오후에 마을 광장에는 많은 사람이 모여들었습니다. 덕수는 그 중심에 서서 당당하게 입을 열었지요. 여러분, 제 동생 만복이가 이곳에 와서 소란을 피우는 이유는 오직 제 재산 때문입니다. 저는 오늘 이 자리에서 선언합니다. 제 모든 밭과 집은 제가 죽은 뒤 마을 공동의 자산으로 기부할 것입니다. 그러니 만복이는 더 이상 헛된 욕심을 버리고 떠나거라. 덕수의 예상치 못한 선언에 만복은 얼굴이 불그락 푸르락 변하며 어쩔 줄을 몰라 했습니다. 재산을 노리고 형을 압박했던 그의 계획이 물거품이 된 순간이었지요. 덕수의 결단에 마을 사람들은 고개를 끄덕이며 감탄했습니다. 자신의 재산을 기부하면서까지 한 여인을 지키려 하는 그의 진심이 모두의 가슴에 닿았던 것입니다. 만복은 마을 사람들의 차가운 시선과 욕설을 견디지 못하고 그날 밤 보따리를 싸서 마을을 떠나버렸습니다. 동생이 떠난 뒤 마을에는 다시 평화가 찾아왔고 순이를 향한 비난의 목소리도 눈 녹듯 사라졌습니다. 오히려 덕수의 헌신적인 사랑에 감동한 마을 사람들은 두 사람의 만남을 축복하기 시작했지요. 순이는 덕수의 결단 소식을 전해 듣고 한참을 울었습니다. 자신을 위해 평생 일구어온 모든 것을 포기하려 했던 그 사내의 마음이 너무도 깊고 넓어서 감히 가늠할 수조차 없었기 때문이지요. 그녀는 다시 머리 수건을 질끈 동여매고 쑥떡을 빚기 시작했습니다. 이번에는 예전보다 훨씬 더 정성을 들여 떡을 만들었고 보자기에도 직접 수놓은 예쁜 꽃자수와 함께 덕수의 이름까지 조그맣게 새겨 넣었지요. 순이는 가벼운 발걸음으로 청보리밭 사이길을 걸어 돌담으로 향했습니다. 돌담 위에는 덕수가 미리 가져다 놓은 산딸기 바구니가 놓여 있었습니다. 빨갛게 익은 산딸기 위에는 아침 이슬이 맺혀 영롱하게 빛나고 있었지요. 순이는 그 옆에 쑥떡 꾸러미를 나란히 올려두며 행복한 미소를 지었습니다.
이제는 누구의 눈치도 볼 필요 없이 서로의 마음을 나눌 수 있다는 사실이 꿈만 같았어요. 보리밭 사이로 불어오는 바람은 어느새 따뜻한 초여름의 기운을 머금고 있었고 두 사람의 연정은 그 기운을 받아 더욱 풍성하게 익어갔습니다. 어느 날 덕수는 밭일을 하다 잠시 쉬는 틈에 순이의 텃밭으로 건너갔습니다. 이제는 대놓고 순이를 도와주어도 누구 하나 뭐라 하는 사람이 없었지요. 순이는 땀을 흘리며 김을 매는 덕수의 곁으로 다가와 시원한 미숫가루 한 사발을 건넸습니다. 덕수 씨, 이제 그만 쉬고 이거 좀 드셔요. 햇볕이 너무 따갑습니다. 순이의 다정한 말에 덕수는 수건으로 이마에 땀을 훔치며 환하게 웃었습니다. 두 사람은 밭두렁에 나란히 앉아 함께 미숫가루를 나누어 마셨습니다. 순이 씨, 저는 재산 같은 거 하나도 아깝지 않습니다. 순이 씨와 이렇게 마주 앉아 웃을 수만 있다면 그걸로 충분합니다. 덕수의 진심 어린 고백에 순이는 수줍게 고개를 숙였지요. 저도 그래요. 덕수 씨가 곁에 계셔 주셔서 얼마나 든든한지 모릅니다. 두 사람의 대화는 소박했지만 그 속에 담긴 무게는 그 어떤 화려한 언어보다 무거웠습니다. 청보리밭은 두 사람의 사랑을 축복하듯 더욱 짙은 초록색으로 변해가며 물결쳤습니다. 마을에는 이제 두 사람의 혼례 이야기가 조심스럽게 나오기 시작했습니다. 박노인이 앞장서서 혼례 날짜를 잡으라고 권유했지요. 둘 다 혼자 산 지 오래되었으니 이제 한 집에서 서로 의지하며 사는 게 좋지 않겠나. 박노인의 제안에 덕수와 순이는 서로를 바라보며 쑥스러운 미소를 지었습니다. 시어머니 또한 며느리의 행복을 위해 흔쾌히 찬성했지요. 순이야, 덕수 씨 같은 사람이라면 내가 마음 놓고 너를 맡길 수 있겠구나. 어서 좋은 날을 잡거라. 혼례 준비는 마을 축제처럼 진행되었습니다. 마을 사람들은 저마다 음식을 가져오고 옷감을 나누며 두 사람의 앞날을 축복해 주었지요. 소문을 냈던 최가부조차 미안한 마음에 예쁜 꽃신 한 켤레를 순이에게 선물했습니다. 순이는 마을 사람들의 따뜻한 정에 다시 한번 눈시울이 붉어졌습니다. 한때는 마을을 떠나야 하나 고민할 만큼 힘들었지만 진심은 결국 통한다는 사실을 깨달은 것이지요. 덕수는 낡았던 자신의 집을 새롭게 단장하며 순이와 시어머니를 맞이할 준비를 했습니다. 하지만 행복한 순간에도 작은 걱정은 남아 있었습니다. 덕수가 재산을 기부하기로 약속했기에 두 사람의 살림살이는 넉넉하지 못할 것이 분명했기 때문이지요. 하지만 덕수와 순이는 전혀 개의치 않았습니다. 손발만 건강하다면 보리밭에서 얻는 수확만으로도 충분히 행복하게 살 수 있다고 믿었거든요. 두 사람은 화려한 패물이나 비단옷 대신 서로를 향한 변치 않는 믿음을 예물로 삼기로 했습니다. 청보리밭 사이길은 이제 두 사람의 혼례 행렬이 지나갈 꽃길이 될 준비를 하고 있었습니다. 혼례 전날 밤 덕수는 마지막으로 보리밭 사이길을 홀로 걸었습니다. 이곳에서 순이를 처음 만났던 날부터 돌담 위에 음식을 주고받으며 마음을 키워왔던 시간들이 주마등처럼 스쳐 지나갔지요. 덕수는 보리 이삭 하나를 만져보며 생각했습니다. 땅은 거짓말을 하지 않듯 사람의 마음 또한 정성을 다하면 반드시 그 결실을 본다는 것을요. 덕수의 마음속에는 내일이면 자신의 가족이 될 순이와 시어머니에 대한 책임감과 사랑이 가득 찼습니다. 순이 역시 방 안에서 내일 입을 혼례복을 매만지며 잠을 이루지 못했습니다. 거울 속에 비친 자신의 모습은 어느새 수줍은 새색시의 얼굴을 하고 있었지요. 덕수가 선물해준 비단 머리띠를 머리에 둘러보며 순이는 그가 보여준 수많은 배려들을 떠올렸습니다. 비바람 치던 밤 지붕 위에서 자신들을 지켜주던 그 듬직한 뒷모습을 평생 잊지 못할 것이라고 다짐했지요. 순이의 가슴 속에는 이제 두려움 대신 설렘과 희망의 꽃이 만개해 있었습니다.
달빛 아래 청보리밭은 은빛으로 빛나며 두 사람의 새로운 시작을 축복하는 듯 했습니다. 내일이면 두 사람은 정식으로 부부가 되어 이 길을 함께 걷게 될 것입니다. 보리밭 사이길의 돌담은 이제 더 이상 비밀스러운 소통의 장소가 아닌 두 사람의 사랑이 싹트고 결실을 본 소중한 증인이 되었습니다. 바람이 불어와 보리밭을 흔들 때마다 그 소리는 마치 행복한 웃음소리처럼 마을 가득 퍼져나갔습니다. 다음 날 아침 마을에는 경사스러운 소리가 울려 퍼졌습니다. 덕순의 집 마당에는 일찌감치 차려진 잔치상과 함께 마을 사람들이 모여들었지요. 덕순은 깨끗하게 닦은 한복을 차려입고 긴장된 표정으로 손님들을 맞이했습니다. 순이는 연분홍 치고저 고리를 입고 연지곤지를 찍은 채 가마를 기다리고 있었지요. 시어머니는 며느리의 손을 꼭 잡고 눈물을 닦아주었습니다. 순이야, 오늘 정말 곱구나. 덕수 씨와 행복하게 잘 살아야 한다. 시어머니의 당부에 순이는 조용히 고개를 끄덕였습니다. 가마가 순이네 집 마당에 도착하고 드디어 혼례 행렬이 시작되었습니다. 덕수는 앞에서 가마를 인도하며 당당하게 걸어갔습니다. 청보리밭 사이길을 지날 때 마을 사람들은 보리 이삭을 흔들며 두 사람을 축복해 주었지요. 바람에 흔들리는 보리 물결 사이로 연분홍 가마가 지나가는 모습은 한 폭의 그림처럼 아름다웠습니다. 덕수와 순이는 이 길을 지나며 지난날의 아픔과 시련을 모두 보리밭 속에 묻고 오직 희망찬 미래만을 생각했습니다. 혼례식이 거행되고 두 사람은 서로를 향해 정중하게 절을 올렸습니다. 박노인의 주례 아래 두 사람은 평생을 함께할 동반자가 되었음을 만천하에 선포했지요. 마을 사람들의 환호성이 터져나오고 잔치는 밤늦도록 계속되었습니다. 덕수와 순이는 서로의 손을 꼭 잡고 밝게 빛나는 보름달을 바라보았습니다. 보리밭 사이길에서 시작된 그들의 수줍은 연정은 이제 단단한 사랑의 결실이 되어 그들의 삶을 따뜻하게 비추고 있었습니다. 하지만 인생은 언제나 예상치 못한 방향으로 흐르기도 하는 법입니다. 행복한 신혼생활을 보내던 두 사람에게 생각지도 못한 소식이 들려오며 다시 한번 긴장감이 감돌기 시작했습니다. 그것은 바로 마을의 생계를 위협하는 커다란 가뭄에 대한 소식이었습니다. 두 사람은 이 위기를 어떻게 헤쳐나가게 될까요? 혼례의 기쁨이 채 가시기도 전에 하늘은 야속하게도 지독한 가뭄을 내렸습니다. 보름 넘게 비 한 방울 내리지 않는 마른 하늘에서는 이글거리는 태양만이 대지를 바짝바짝 말려버렸지요. 파릇하게 빛나던 청보리밭은 어느새 누렇게 타들어가며 고개를 숙였고 갈라진 논바닥은 마치 농부들의 찢어진 가슴처럼 흉측한 몰골을 드러냈습니다. 마을 사람들은 매일같이 하늘을 우러러보며 기우제를 지냈지만 무심한 구름은 잠시 머물다 바람에 씻겨 가버리기 일쑤였어요. 덕수와 순이의 달콤한 신혼생활에도 가뭄의 그림자가 짙게 드리웠습니다. 하지만 두 사람은 서로의 손을 더욱 굳게 잡으며 이 시련을 함께 이겨내기로 다짐했지요. 덕수는 새벽같이 일어나 마을 뒤편 산속에 있는 마른 개울가를 찾아다녔습니다. 조금이라도 습기가 남아있는 곳을 찾아 물기를 트기 위해서였지요. 그의 어깨는 뙤약볕 아래서 껍질이 벗겨지고 손톱 밑은 흙먼지로 까맣게 변했지만 덕수는 한 번도 불평하지 않았습니다. 순이 또한 집안일을 마치는 대로 물동이를 이고 덕수가 있는 곳으로 향했지요. 그녀는 덕수를 위해 시원한 보리차와 함께 정성스럽게 빚은 쑥떡을 준비했습니다. 비록 가뭄 때문에 쑥이 귀해졌지만 순이는 산 깊은 곳 그늘진 바위 틈을 뒤져서라도 연한 쑥을 찾아내곤 했어요. 덕수 씨, 잠시 쉬어서 이것 좀 드세요. 몸이 상할까봐 걱정입니다. 순이가 손수건으로 덕수의 얼굴에 묻은 흙을 닦아주며 말했습니다.
덕수는 그런 순이의 손길에 고단함이 씻겨 내려가는 것만 같았지요. 순이 씨가 해주는 떡만 있으면 천하장사도 부럽지 않소. 조금만 더 파보면 분명 물줄기가 나올 거요. 덕수는 쑥떡 한 조각을 입에 물고 다시 힘차게 곡괭이질을 시작했습니다. 두 사람이 함께 있는 모습은 메마른 대지 위에서도 한 포기 꽃처럼 아름답고 강인해 보였지요. 마을 사람들은 처음에는 덕수의 노력을 무모하다고 생각했습니다. 이 가뭄의 산속에서 물이 나오겠나. 차라리 기운을 아껴두게. 박노인조차 걱정스러운 눈길로 덕수를 바라보았지요. 하지만 덕수는 포기하지 않았습니다. 그는 예전에 아버지가 말씀하셨던 산 너머 잊힌 옛 우물터에 대한 기억을 더듬어 올라갔어요. 덕수는 온종일 삽질과 곡괭이질을 반복하며 온몸이 땀으로 범벅이 되었지만 순이가 곁에서 건네는 따뜻한 눈빛 하나에 다시 힘을 냈습니다. 가뭄이 한 달째 이어지자 마을의 민심은 흉흉해졌습니다. 우물은 바닥을 드러냈고 사람들은 한 바가지에 물을 두고 서로 얼굴을 붉히기도 했지요. 시어머니는 기력이 쇠하여 다시 자리에 누웠고 순이의 마음은 타들어갔습니다. 하지만 순이는 덕수 앞에서는 절대 약한 모습을 보이지 않았어요. 그녀는 오히려 마을 안악들을 모아 함께 기도를 올리고 남은 쌀을 털어 떡을 빚어 나누어 주었습니다. 조금만 견디면 분명 비가 올 거예요. 우리 덕수 씨가 물길을 찾고 있으니 희망을 잃지 말아요. 순이의 고운 마음씨에 마을 사람들도 조금씩 동요하기 시작했습니다. 어느 날 덕수는 산기슭 커다란 안반 밑에서 축축하게 젖은 흙을 발견했습니다. 그의 가슴은 희망으로 벅차올랐지요. 덕수는 손가락 끝이 피가 나도록 흙을 파헤쳤습니다. 그러자 기적처럼 차갑고 맑은 물이 한 방울씩 솟아오르기 시작했지요. 순이 씨, 물이요. 물이 나오고 있소. 덕수의 외침에 근처에서 나무를 뜯던 순이가 달려왔습니다. 두 사람은 솟아오르는 작은 물줄기를 보며 서로를 껴안고 기쁨의 눈물을 흘렸습니다. 그것은 단순히 물이 아니라 절망 속에서 찾아낸 삶의 의지였지요. 덕수와 순이는 마을 사람들을 불러 모았습니다. 사람들은 너나 할 것 없이 지게와 양동이를 들고 산으로 올라왔지요. 덕수가 찾아낸 물줄기는 처음에는 가늘었으나 길을 터주자 제법 힘차게 쏟아져 내렸습니다. 마을 사람들은 그 물로 목을 축이고 타들어가던 밭에 생기를 불어넣었지요. 덕수와 순이는 자신들의 수고를 내세우지 않고 묵묵히 물을 나누어 주었습니다. 그들의 헌신적인 모습에 마을 사람들은 고개를 숙이며 진심으로 감사했지요. 한때 두 사람을 시기하고 헐뜯던 최가부도 이제는 앞장서서 순이의 일손을 돕기 시작했습니다. 하지만 가뭄은 쉽게 물러나지 않았습니다. 산에서 끌어온 물로는 온 마을의 농사를 다 살리기엔 역부족이었지요. 덕수는 결단을 내렸습니다. 자신의 밭에 댈 물을 이웃의 더 마른 밭으로 먼저 보내기로 한 것이지요. 덕수 씨, 우리 보리밭도 다 말라가는데 어찌하려고요? 순이가 걱정스러운 듯 물었습니다. 덕수는 순이의 손을 잡으며 부드럽게 대답했습니다. 우리 밭은 우리가 조금 더 노력하면 살릴 수 있소. 하지만 저 아래 김영감네나 박선빈의 밭은 이번 농사를 망치면 올겨울을 나기 힘들 거요. 사람이 먼저 살아야 하지 않겠소. 순이는 덕수의 깊은 속내를 이해하고 조용히 고개를 끄덕였습니다. 두 사람은 밤잠을 설쳐가며 산속 물줄기를 관리하고 이웃의 밭에 물을 대어주었습니다. 정작 자신들의 보리밭은 점점 누렇게 변해갔지만 두 사람의 얼굴에는 평온함이 가득했지요. 마을 사람들은 덕수 부부의 고결한 희생에 감동하여 자신들도 조금씩 물을 양보하기 시작했습니다. 이기심으로 가득 찼던 마을에 나눔과 배려의 물결이 일기 시작한 것이지요.
가뭄이라는 큰 시련이 오히려 마을을 하나로 묶어주는 계기가 되었습니다. 그러던 어느 날 밤 덕수는 몹시 지쳐서 돌아와 순이의 무릎을 베고 누웠습니다. 순이 씨, 내가 너무 고집을 피워 당신을 고생시키는 건 아닌지 모르겠소. 덕수의 말에 순이는 그의 거친 손을 어루만지며 속삭였습니다. 아니요. 덕수 씨는 이 마을의 영웅이세요. 당신과 함께라면 가난해도 마음만은 부자랍니다. 전 당신이 자랑스러워요. 순이의 따뜻한 위로에 덕수는 조용히 눈을 감았습니다. 밖에서는 여전히 매미 소리가 극성스럽게 울려 퍼졌지만 두 사람의 방 안은 그 어느 때보다 아늑하고 평화로웠습니다. 가뭄이 절정에 달했던 7월의 어느 날 오후 갑자기 하늘이 어두워지기 시작했습니다. 멀리서 은은한 천둥 소리가 들려오더니 시원한 바람이 불어왔지요. 마을 사람들은 모두 마당으로 나와 하늘을 바라보았습니다. 드디어 기다리고 기다리던 빗방울이 한두 방울씩 떨어지기 시작했지요. 처음에는 흙먼지를 겨우 잠재울 정도였으나 곧이어 장대비가 쏟아져 내렸습니다. 사람들은 빗속으로 뛰어들어 춤을 추고 환호성을 질렀습니다. 덕수와 순이도 마당에 서서 서로의 얼굴을 적시는 빗물을 맞으며 환하게 웃었습니다. 비는 3일 밤낮을 그치지 않고 내려대지를 흠뻑 적셨습니다. 타들어가던 보리밭은 기적처럼 다시 생기를 되찾았고 개울물은 힘차게 굽이치며 흘러갔지요. 덕수와 순이는 빗소리를 들으며 방 안에서 서로의 체온을 나누었습니다. 이번 가뭄을 겪으며 두 사람은 서로가 없으면 안 될 소중한 존재임을 다시 한번 확인했습니다. 시련은 그들의 사랑을 더욱 단단하게 연단시켰고 마을 사람들과의 유대감 또한 깊게 만들어주었지요. 비가 그친 뒤 세상은 더욱 선명하고 아름답게 빛나고 있었습니다. 어느새 보리 수확철이 다가왔습니다. 가뭄 때문에 수확량이 예년만은 못했지만 마을 사람들은 저마다 덕수와 순이의 공을 칭송하며 수확한 보리를 조금씩 떼어다 덕수네 집 앞에 놓아두었습니다. 덕수가 내주었던 물길에 대한 보답이었지요. 덕수는 손사래를 치며 거절했지만 마을 사람들의 고집을 꺾을 수는 없었습니다. 이건 우리의 마음이니 편히 받게나. 자네 부부가 아니었다면 우린 이번 여름을 넘기지 못했을 거야. 박노인의 말에 덕수는 가슴 뭉클한 감동을 느꼈습니다. 순이는 수확한 햇보리를 찧어 떡을 만들었습니다. 그리고는 예전처럼 청보리밭 쌓이길 돌담 위로 향했지요. 이제는 비밀스러운 선물이 아니라 모든 마을 사람과 나누는 축복의 떡이었습니다. 덕수는 순이의 곁에서 무거운 떡 바구니를 들어주며 함께 걸었습니다. 보리밭은 어느덧 황금빛으로 물들어 바람에 일렁이고 있었지요. 그 길 위를 걷는 두 사람의 모습은 마치 세상에서 가장 행복한 주인공처럼 보였습니다. 하지만 평화로운 일상 속에 다시금 그림자가 드리웠습니다. 이번에는 천재지변이 아니라 사람의 일이었지요. 마을의 땅 소유권을 둘러싸고 관아에서 조사가 나온 것입니다. 덕수가 마을에 기부하기로 했던 땅들이 복잡한 서류 절차 때문에 문제가 생겼다는 소식이 들려왔습니다. 자칫하면 덕수와 순이가 평생 일구어온 삶의 터전을 잃을 수도 있는 위기였지요. 덕수는 마을 사람들에게 피해가 갈까봐 밤잠을 이루지 못하고 고민에 빠졌습니다. 순이는 그런 덕수를 보며 조용히 보따리를 쌌습니다. 그녀는 과거 친정아버지가 남겨주셨던 오래된 문서를 기억해냈지요. 그 문서가 덕수의 땅을 지킬 수 있는 유일한 열쇠가 될지도 모른다는 희망을 품고 순이는 홀로 먼 길을 떠나기로 결심했습니다. 덕수는 위험하다며 말렸지만 순이의 눈빛은 그 어느 때보다 단호했습니다. 덕수 씨가 마을을 위해 땅을 내놓으셨으니 이제는 제가 그 땅을 지켜야 할 차례입니다. 믿고 기다려주세요. 순이는 덕수의 손을 꼭 잡고 작별의 인사를 건넸습니다.
순이가 떠난 뒤 덕수는 매일같이 마을 어귀에서 그녀를 기다렸습니다. 해가 뜨면 보리밭 사이길로 나가 멀리서 오는 사람들을 살피고 해가 지면 돌담 옆에 앉아 순이의 무사 귀환을 빌었지요. 마을 사람들도 순이의 소식을 기다리며 덕수를 위로해 주었습니다. 시간이 흐를수록 덕수의 마음은 초조함으로 가득 찼지만 순이가 보여준 강인한 의지를 믿으며 하루하루를 견뎌냈습니다. 보리밭은 이제 수확을 마치고 텅 빈 들판이 되었지만 덕수의 가슴 속에는 순이를 향한 그리움이 가득 차올랐습니다. 어느 추운 겨울날 바람이 매섭게 불어오던 저녁이었습니다. 덕수는 평소처럼 돌담 옆에 앉아 불어오는 바람을 맞고 있었지요. 저 멀리서 눈길을 헤치고 걸어오는 작은 실루엣이 보였습니다. 덕수는 설마 하는 마음으로 달려나갔지요. 그 실루엣은 다름 아닌 지친 기색이 역력한 순이었습니다. 그녀는 품 안에서 낡은 문서를 꺼내 보이며 환하게 웃었지요. 덕수 씨, 드디어 찾아왔어요. 이제 우리 땅과 마을의 평화를 지킬 수 있게 되었답니다. 덕수는 순이를 와락 껴안았습니다. 두 사람의 재회는 마을 전체의 경사가 되었습니다. 순이가 가져온 문서 덕분에 덕수의 땅은 무사히 마을 공동 자산으로 등록될 수 있었고 두 사람 또한 그 땅에서 평생 농사를 지으며 살 수 있는 권리를 인정받았지요. 관아의 관리들도 두 사람의 지극한 사랑과 마을을 위한 희생에 감동하여 더 이상 트집을 잡지 않았습니다. 마을에는 다시 웃음꽃이 피어났고 사람들은 덕수와 순이를 진심으로 존경하게 되었습니다. 눈 덮인 청보리밭 사이길을 보며 덕수와 순이는 생각했습니다. 화려한 꽃길은 아니었지만 서로를 믿고 의지하며 걸어온 이 흙길이야말로 가장 소중한 길이었음을요. 가뭄과 시련 속에서도 잃지 않았던 서로를 향한 연정은 이제 깊은 뿌리를 내린 고목처럼 흔들림 없이 그들의 삶을 지탱해주고 있었습니다. 두 사람은 다가올 봄을 기다리며 다시금 씨앗을 고르고 쟁기를 손질했습니다. 그들의 사랑은 계절이 바뀌어도 변함없이 이 보리밭과 함께 영원히 흐를 것입니다. 이제 마지막 이야기가 이들의 가슴 깊은 곳에서 울려 퍼질 준비를 마쳤습니다. 마을의 가장 큰 어른이 된 덕수와 순이의 노년은 과연 어떤 모습일까요? 세월은 유수와 같아서 어느덧 청보리밭 사이길을 수줍게 오가던 덕수와 순이의 머리에도 하얀 서리가 내려앉았습니다. 푸르던 보리밭이 수십 번 황금빛으로 물들었다가 다시 파릇한 싹을 틔우는 동안 두 사람은 서로의 곁을 지키며 인생의 모진 풍파를 함께 견뎌냈지요. 이제 덕수는 지팡이에 의지해야만 걸음걸이가 편안해졌고 순이 또한 곱던 손마디가 굵어지고 허리가 조금 굽었습니다. 하지만 서로를 바라보는 눈빛만큼은 수십 년 전 청보리밭에서 처음 마주쳤던 그날처럼 여전히 따스하고 깊었습니다. 마을 사람들은 이제 두 사람을 덕수 영감과 순이 할머니라고 부르며 마을의 가장 큰 어른으로 대접했습니다. 봄 기운이 완연한 어느 오후의 순이는 예전처럼 부엌에 앉아 정성스럽게 쑥을 다듬었습니다. 이제는 기력이 예전만 못하여 떡을 빚는 일이 고될 법도 했지만 순이는 해마다 이맘때가 되면 어김없이 쑥떡을 만들었지요. 그것은 단순히 음식을 만드는 것이 아니라 덕수와 처음 마음을 나누었던 그 소중한 기억을 되새기는 의식과도 같았습니다. 솥에서 김이 모락모락 나며 향긋한 쑥 냄새가 온 집안에 퍼지자 마루에 앉아있던 덕수가 빙그레 미소를 지었습니다. 임자, 올해도 쑥 향기가 참으로 좋구려. 덕수의 목소리는 이제 가늘어졌지만 그 속에 담긴 다정함은 변함이 없었습니다. 순이는 갓 쪄낸 쑥떡을 소반에 받쳐들고 마루로 나왔습니다. 덕수 씨, 이 떡 좀 드셔보세요. 올해는 쑥이 유난히 연해서 맛이 아주 좋습니다. 순이는 떡 한 조각을 정성껏 떼어 덕수의 입에 넣어주었지요.
덕수는 천천히 떡을 씹으며 눈을 감았습니다. 입안 가득 퍼지는 달콤하고 쌉싸름한 쑥 향기는 그를 단숨에 수십 년 전 청보리밭 사이길로 데려다 주었습니다. 무너진 돌담을 고쳐주던 자신의 투박한 손과 그 위에 놓여있던 순이의 보자기 꾸러미가 눈앞에 선하게 그려졌습니다. 덕수는 순이의 거친 손을 가만히 잡았어요. 두 사람은 함께 집을 나서 청보리밭 사이길로 향했습니다. 이제는 마을 공동의 자산이 된 그 넓은 보리밭은 여전히 푸른 물결을 이루며 장관을 연출하고 있었지요. 마을 아이들이 보리밭 사이를 뛰어다니며 웃음소리를 터뜨렸고 덕수와 순이는 그 모습을 보며 흐뭇한 미소를 지었습니다. 자신들이 지켜낸 이 땅에서 새로운 생명들이 자라나고 행복을 누리는 것을 보며 덕수는 자신의 선택이 틀리지 않았음을 다시 한번 확인했습니다. 우리가 참 잘 살았지요. 덕수 씨. 순이가 나직하게 속삭였습니다. 사이길 중간쯤 다다르자 이제는 이끼가 끼고 세월의 흔적이 가득한 돌담이 나타났습니다. 두 사람은 약속이라도 한 듯 그 자리에 멈춰 섰지요. 덕수는 주머니에서 미리 준비해온 진달래, 꽃가지 하나를 꺼내 돌담 위에 살며시 올려두었습니다. 수십 년 전 처음으로 자신의 마음을 고백하던 그날의 몸짓 그대로였어요. 순이는 그 꽃을 보며 수줍게 웃었습니다. 이제는 할머니가 된 그녀였지만 그 순간만큼은 영락없이 꽃 같은 처녀의 모습이었지요. 두 사람은 돌담 옆에 나란히 앉아 저물어가는 노을을 바라보았습니다. 돌이켜보면 참으로 고마운 인연이었습니다. 당신이 아니었다면 내 인생이 이토록 따뜻했을까 싶어요. 덕수가 순이의 어깨에 머리를 기대며 말했습니다. 순이는 덕수의 마른 손등을 어루만졌지요. 저야말로요. 비바람 치던 날 지붕 위에서 저를 지켜주시던 그 듬직한 모습 덕분에 제가 지금까지 버틸 수 있었습니다. 덕수 씨는 제 인생의 커다란 나무였어요. 두 사람의 대화는 잔잔한 파도처럼 보리밭 너머로 퍼져나갔습니다. 화려한 수식어는 없었지만 그 속에 담긴 진심은 그 어떤 보석보다 찬란하게 빛났지요. 마을 사람들은 이 노부부의 뒷모습을 보며 진정한 사랑이 무엇인지 배웠습니다. 뜨겁게 타오르는 불꽃 같은 사랑보다 은근하게 타오르며 곁을 지켜주는 숯불 같은 사랑이 얼마나 귀한 것인지를 말입니다. 덕수와 순이는 서로에게 공기와 같은 존재였고 삶의 이유였습니다. 그들은 살면서 큰 부를 누리지는 못했지만 마음만큼은 세상 그 누구보다 풍요로웠습니다. 작은 떡 한 조각을 나누고 꽃 한 송이에 감동하며 서로의 아픔을 내 아픔처럼 여겼던 그 시간들이 모여 위대한 사랑의 역사를 만들어낸 것이지요. 어느덧 해가 뉘엿뉘엿 넘어가고 보리밭은 오렌지빛으로 물들었습니다. 덕수는 품 안에서 낡은 비단 댕기 하나를 꺼냈습니다. 수십 년 전 장터에서 사다 주었던 바로 그 댕기였지요. 순이는 그것을 여전히 소중하게 간직하고 있었습니다. 덕수는 떨리는 손으로 순이의 하얀 머리칼 위에 얹어주었습니다. 오늘도 참 곱소. 내 눈에는 당신이 세상에서 제일 예뻐요. 덕수의 진심 어린 찬사에 순이는 눈시울이 붉어졌습니다. 긴 세월 동안 자신을 여자로 대해주고 아껴준 남편이 고마워 순이는 그의 품에 얼굴을 묻었습니다. 밤하늘에 하나둘 별이 뜨기 시작했고 보리밭은 다시 은빛으로 변했습니다. 두 사람은 서로의 체온을 느끼며 집으로 돌아오는 길을 천천히 걸었습니다. 이제 그들의 발걸음은 느리고 무거웠지만 서로가 곁에 있기에 결코 외롭지 않았습니다. 덕수는 생각했습니다. 인생이라는 긴 여행길에서 가장 큰 축복은 목적지에 도달하는 것이 아니라 함께 걷는 동반자가 누구냐는 것이라는 사실을요. 순이 또한 같은 생각을 하며 덕수의 팔짱을 더욱 단단히 끼었습니다. 마을의 젊은 부부들은 종종 덕수와 순이를 찾아와
부부간의 도리를 묻곤 했습니다. 그럴 때마다 덕수는 허허 웃으며 이렇게 말했습니다. 그저 상대방의 마음을 먼저 헤아리고 말 없는 배려를 아끼지 말게나. 거창한 약속보다 따뜻한 쑥떡 한 조각의 진심이 더 큰 힘을 발휘하는 법이라네. 순이도 곁에서 고개를 끄덕이며 덧붙였지요. 사랑은 마주보는 것이 아니라 같은 곳을 바라보며 함께 걷는 것이랍니다. 비바람이 불 때는 서로의 우산이 되어주고 볕이 좋을 때는 함께 웃으면 그것으로 충분해요. 시간이 흘러 덕수가 먼저 조용히 눈을 감던 날 마을 전체는 슬픔에 잠겼습니다. 하지만 순이는 울지 않았습니다. 덕수의 얼굴이 너무도 평온하고 행복해 보였기 때문이지요. 그녀는 덕수의 머리맡에 마지막으로 정성껏 빚은 쑥떡과 진달래꽃을 놓아주었습니다. 덕수 씨, 먼저 가서 기다리고 계세요. 저도 보리밭길 따라서 곧 뒤따라 갈게요. 순이의 마지막 인사는 슬픔보다는 재회에 대한 희망으로 가득 차 있었습니다. 덕수는 그렇게 사랑하는 아내의 배움을 받으며 아름다운 보리밭의 전설이 되었습니다. 얼마 지나지 않아 순이 또한 덕수의 뒤를 따랐습니다. 두 사람은 마을 뒷산 양지 바른 곳에 나란히 누웠지요. 그곳에서도 청보리밭 사이길이 훤히 내려다 보였습니다. 마을 사람들은 두 사람의 무덤가에 쑥을 심고 진달래 나무를 심었습니다. 해마다 봄이 되면 그곳에는 향긋한 쑥 향기가 진동하고 연분홍 진달래가 만개하여 지나는 이들의 마음을 설레게 했습니다. 사람들은 그 길을 지날 때마다 덕수와 순이의 아름다운 사랑 이야기를 떠올리며 마음속에 따뜻한 사랑의 씨앗을 품었습니다. 청보리밭 사이길의 돌담은 여전히 그 자리를 지키고 있습니다. 비록 두 주인공은 떠났지만 그들이 남긴 수줍은 연정과 깊은 배려의 향기는 보리바람을 타고 대대손손 전해지고 있지요. 진정한 사랑은 화려한 겉모습에 있는 것이 아니라 투박한 돌담 사이에 놓인 소박한 쑥떡 한 조각에 담긴 진심에 있다는 것을 우리는 잊지 말아야 합니다. 인생의 고단한 길 위에서 누군가에게 따뜻한 위로가 되어주고 싶은 날이면 덕수와 순이가 걸었던 그 보리밭길을 기억해 보세요. 밤은 더욱 깊어지고 대지에는 고요한 평화가 찾아왔습니다. 꿈속에서 덕수와 순이는 다시 젊은 모습으로 돌아가 청보리밭 사이길을 달리고 있겠지요. 덕수는 씩씩하게 지게를 지고 앞장서고 순이는 하얀 수건을 머리에 쓴 채 나물 바구니를 흔들며 그 뒤를 따르고 있을 것입니다. 두 사람의 웃음소리가 보리 물결 사이로 은은하게 울려 퍼지는 듯합니다. 이제 우리도 그 따뜻한 사랑의 여운을 가슴에 품고 편안한 잠자리에 들 시간입니다. 보리밭 사이로 불어오는 향긋한 봄바람이 여러분의 꿈길을 포근하게 감싸 안아줄 것입니다. 세상의 모든 인연이 덕수와 순이의 사랑처럼 소박하면서도 단단하기를 기원합니다. 눈을 감으면 여러분 곁에도 묵묵히 돌담을 고쳐주고 쑥떡을 남겨주는 소중한 사람이 보일지도 모릅니다. 그 소중한 마음을 놓치지 말고 꼭 붙잡으시길 바랍니다. 청보리밭의 푸른 희망이 여러분의 삶 속에서도 영원히 지지 않는 꽃으로 피어나기를 소망하며 길고도 아름다웠던 이 이야기를 마칩니다. 보리밭 사이길의 전설은 여기서 멈추지 않고 여러분의 마음속에서 새로운 이야기를 계속해서 써내려갈 것입니다. 평온하고 달콤한 밤 되시길 바랍니다. 흘러가는 구름처럼 흐르는 시냇물처럼 우리의 사랑도 그렇게 순리대로 영원히 흐를 것입니다.